హల్లెలూయా. దేవుడు ఈ దినమందు మనతో చేర్చున్న చక్కని వాగ్దానాన్ని మనం చూసినట్లయితే యెషయా గ్రంథము 54వ అధ్యాయము 14వ వచనంలో దేవుడు ఇస్తున్న చక్కని వాగ్దానాన్ని చూసినట్లయితే, నీవు భయపడనక్కర్లేదు, నిన్ను బాధించువారు నీకు దూరముగా నుందురు అని. హల్లెలూయా. మనము మన శత్రువులను బట్టి, మనలను బాధిస్తున్న వారిని బట్టి, మనకు వస్తున్న శ్రమలను బట్టి, కుటుంబంలో కలుగుతున్న శోధనలను బట్టి దేవునికి ప్రార్థించి ఉన్నాం. అయితే దేవుడు ఈ దినమందు సెలవిస్తూ ఉంటున్నాడు కదా, నీ ప్రార్థన నాకు వినబడినది, నీవు భయపడనక్కర్లేదు, నిన్ను బాధించువారు నీకు దూరముగా ఉందురు అని. హల్లెలూయా. మనము చూసినట్లయితే దానియేలును సింహాల బోన్లో వేసినప్పుడు దేవుడు సింహంతో చెబుతుంటున్నాడు కదా, నా భక్తుడైన దానియేలును నువ్వు ఏమి చేయవద్దు అని ఆజ్ఞాపించాడని మనము ఆ యొక్క వాక్యంలో మనము గమనించగలం. అలాగే ఈ దినమందు నీవు నేను చేసిన ప్రార్థన కూడా విని మన శత్రువులతో ఆజ్ఞాపిస్తూ ఉంటున్నాడు, నా బిడ్డల జోలికి వెళ్ళొద్దని. కనుక వారు మనకు దూరముగా ఉన్నారు అని దేవుడు చెబుతూ ఉంటున్నాడు. వారు నీకు దూరముగా ఉన్నారు కనుక ఇక నీవు భయపడనవసరము లేదు అని. కనుక మనము కలిగిన భయాన్ని, దుఃఖాన్ని, కలతలను, వేదనను విడిచి దేవుణ్ణి మనము ఆశ్రయించి దేవుడిచ్చిన వాగ్దానాన్ని మనము నమ్మినట్లయితే దేవుడిచ్చు ఆశీర్వాదాలను, కృపను మనము పొందుకోగలం. ఎందుకంటే దేవుడు ఆజ్ఞాపించి వాగ్దానం చేసి వాగ్దానాన్ని మీరు వాడు కాదు, వాగ్దానం చేసిన వాడు నమ్మకమైన వాడు, వాగ్దానాన్ని నెరవేర్చగలిగిన దేవుడు కనుక వాగ్దానాన్ని నమ్ముదాం. అబ్రహాం వలె ప్రతిఫలాన్ని పొందుకొని ఆనందించి ఆనందకరమైన జీవితాన్ని దేవుని కృప ద్వారా అనుభవించాలని ప్రభుపేట కోరుకుంటూ ఉంటున్నాను. దేవుడి ఈ దినమందు మనతో చేయుచున్న వాగ్దానమును మనందరి జీవితంలో నెరవేర్చునుగాక. ఆమేన్, ఆమేన్, ఆమేన్.